วัสดีจ้า มาเอามะขามเนาะจ้ะเนาะ จากหอบหญ้าแล้วกะมาเอามะขามจ้ะ เอามะขามไปกินส้ม ในกระปูกระปูดอยู่ เด็ดมะขามจ้ะ กินส้ม เสียแต่บ่มีถุงใส่แล้วบัดนี้ ลูกสาวก็ได้ เอ้า บ่มี บ่มาเก็บให้แม่เนาะ บ่มี บ่มาเก็บให้แม่นี่แล้ว เอาให้คุณพาไปชมกัน เสร็จจากภารกิจอันนั้นหญ้าจะเก็บหญ้า แล้วก็มาขามกินส้ม กินส้มจ้ะ มะขามจ้ะ ดกๆ จ้ะ ทำเปรี้ยว ส้มมะขาม สดๆ จากต้น สดๆ จากต้นจ้า มากินส้มนำกันเด้อจ้าเด้อ ส้มมะขาม เดี๋ยวมามีแม่หาก่อน แม่ก็แห้งสูงเลย หาตัวหน่วยต่ำๆ นี่นะคะ กองไว้ก่อน คือมาถุงมาใส่จ้ะ ถ้าจะหอบหญ้าแล้ว บ่มีไผถุงจ้าคน ก็สิมามะขาม ฝนก็พอดีตก เซาพอดี คนเป็นคนแห่งสูงเอาเนาะบัดนี้ วิถีชาวบ้านบ้านเฮาเนาะจ้ะเนาะ ของอยู่ของกินก็ได้ มะขมมะขาม กินส้ม ของเปรี้ยวๆ มีแต่เม็ดฝน ฝนเพิ่งเซาตก จะตกบ่แฮงก็พอดีได้เล่น เอ้ย ดกเนาะมาเวเนาะ คอยปลาแดก มีส้มแซ่บ น้ำปลาหวานเนาะ เด็ดจากต้นเลยเรา มันมี แม่ก็แห้งสูงอยู่เนาะ จะเล่าอันน้ำฝนใส่ได้ลูก กันบ่แม่นบ่เก็บซอยเด้ เขย่าน้ำฝนใส่ โอ้ย พอแล้วมั้งนุ้ย ตายแล้ว